สวัสดีค่ะ พี่น้องทุกผู้ทุกคน สวัสดีแต่เดิกแต่เดินเด้อค่ะเด้อ เอาเฮ็ดกิน เอาเฮ็ดกินเฮ็ดยา ยายเลิศเอาพาไปหากิน หาหยังมื้อนี้ อีหลีพะนาเต็มอยู่ ให้อีหลีเนาะ เออ บางหน้าบางเถียงเลย ไปหาเคลียร์แล้วก็เฮ็ดกินอยู่พะนาเฮา นี่ก็คือกะปูที่แม่เฮาหามา แล้วก็หามาขุดไว้แต่โดนแล้วแหละ ก็เอาแช่ช่องฟรีซไว้นำเนาะค่ะเนาะ เออ อันนี้เขียดก็เอาไว้ถ้าแวะสับใส่ สิแกงอ่อมกะปูเด้อค่ะเด้อ แกงอ่อมกะปูใส่หยังคุณยายจำไม่กล้า แกงอ่อมกะปู มันสิใส่มัน มันใส่หยัง ใส่หม้อค่ะ ใส่หม้อติ เออ เพื่อผักมันน่ะแหม ผักมันผักชีลาวก็พอแล้วค่ะ เออ เออ บ่ต้องใส่ เพราะว่าเฮามีตอนหลาย เนี่ย ตอนนี้ก็สาวเจอก็สิให้คุณยายกอดีกอบแบะก่อน สาวเจอก็สิไปสีแข้วสีข้าง จักว่าจักข้าว ตะวันขึ้นแล้ว กินแล้วก็หนี กินแล้วก็หนีไปหากินหาอยากอีกคือเก่า ตาโดยไปบ่ ตาโดย โอ้ย บ่อยากพาก ตาโดยเพิ่นนั่งถูนั่งเกาจนว่าตอนนี้เพิ่นไปเกลือหมูแล้ว ใส่บาตรแล้วก็ไปเกลือหมู มันบัดนี้ ถูเพิ่นถูเพิ่นเกาข่อยทั้งอยากหัวทั้งอันนี้เพิ่นทั้งลีโต้นเพิ่น เพิ่นนั่งเกาขวกขวกดูขาหน่อยลีบเพิ่นนั่น เพิ่นบ่คันได มันเป็นกระดูกแข็งเพิ่นว่า วันนี้น้ำก็ตื่นเด้ ไปบ่ได้ดอกบัดนี้ ตอนนี้อยู่หยีก็ไข้แน่แล้วเด้อค่ะเด้อ บ่แม่นว่าไข้แน่ย้อนไปฉีดยาใด สาวเจอกรอกยาพาราละลายใส่น้ำให้ บัดทีนี้ก็บดตับกรอกปากนำ ตับไก่ต้ม แล้วก็ใส่ข้าวจักนิดจักหน่อยให้เขากิน เขารอ เดี๋ยวสาวเจอก็สิไปซื้อยาเขียวตาใบโพธิ์มาผสมน้ำให้กินอยู่ เขาว่าเบิ่งในยูทูบเพิ่นส่งมาให้เบิ่งพุ้นนะ แต่ยาเขียวยาทีซีไมซินอย่างละนิดอย่างละหน่อย อาจจะเป็นแผลข้างใน กระเพาะลำไส้อิหยังพวกนี้ ตี 5 49 แต่ตื่นตี 5:49 ปาด เขาว่าได้มาจับว่าเขายังไม่เฒ่า อุ้ย สร้างเป็นเนาะ หายกว่าผู้สาวกรุงเทพฯ คือจังนอน ข่อยน่ะนอนตื่นตี 3:59 อีก 1 นาทีสิตี 4 ข่อยได้ยินนี่เสียงอยู่อีมันเห่า หึ มันมีแฮงละตัวนี้ ข่อยว่าข่อยฟ้าวแล่นออกมาเบิ่ง มันก็มีแฮง มันว่าจะสิบ่ใหญ่ ใหญ่ พยายามปวก ไอ้เกลือแร่ก็หยอดเหาะเนาะ เกลือแร่ข้น ก็ค่อยหยอด ก็หมูอันมันติ่งขิงพอตอน ก็โยบนมแหน่ นมจืดแหน่ นี่ก็ข้างหม้อน้ำกะปูละ เดี๋ยวรอให้เดือดก่อนสิใส่พริกแกง เดือดแล้ว ใส่เขียดลงไปนำ เอาไปก่อน อะดุย พวกมึงไปเอาไหน มึงไปอยู่ไหนกัน ไหน เดี๋ยวอะดุยมันไปเอา มึงมาอันนี้มันอัดของที่ตู้อันนี้ อีหยัง ข่อยไปอีหยังกับอะดุย อีหยัง เจ้ามาเว้าอีหยัง บางทีอะดุยมันไป เจ้ามา เจ้าเว้าให้มันสุดแหม เจ้ามึงไปอีหยังกับอะดุยเจ้าว่า ข่อยคือบ่เคยไปกับตาดุยจักเทื่อ ว่าสิอะดุยมันไปอันนั้นแหม อันนั้นตาดุยลาวไปเฮ็ดอีหยังของลาว ไอ้ปลดรหัสล็อก ปลดรหัสล็อกบัตรรายได้น้อย เออ ว่าข่อยบ่เคยไปกับตาดุยจักเทื่อ น่าสิมาเว้าอันนี้อยู่ซ้ำบ่ายๆ เอ้ย มื้อนี้นึง แถววองแล้วก็ยังแต่นี่ เดี๋ยวเถอะ ห่วย เขาโทรมาหาอีแม่เฒ่า ว่ามึงสิไปในเขา มึงไปเฮ็ดบ่วะ เขาผัดไปก่อนกู กูมัวแต่อันนี้ เดี๋ยวเขาสิไปเฮ็ดเอา หมู่เขาไปเฮ็ดหลายคนแล้วเด้ล่ะ ไปเฮ็ดก็ไปเฮ็ด โคตรไปเฮ็ดนั่น สิ เหลืองอุ้ยบ่พี่น้องเอ้ย ใส่พริกแกงลงไปล่ะ เนี่ย กูว่าจะบ่ได้เปิดเนี่ย ไป บ่มีตาติ ท่วมแน่ ว้าว ให้ผักมึง ผักอีหยัง มึงลงเสียผักนะ บ่ลงดอก สิใส่เดี๋ยวนี้แหละ ใส่ถ่านไปก่อนจักนิดจักหน่อย ย่านถ่านมันเบิด เลยบ่ได้ดังไฟ เขาว่า โอ้ แต่มีเตาแก๊สบ่ดังไฟเลยเนาะ ว่าดังอยู่ ก็ประหยัดถ่านไว้ถ้าย่างซี้นเนื้อซี้นซ้ำนี่ซะแล้ว ใกล้สิเบิดละ โอ้ย หอมเด้ พี่น้องเอ้ย บ่มีผู้ใดได้กินเลย แกงกะปูน่ะนี่ เขาว่า มีแต่คนว่ามันแก่น กันไปบ่ถืกบ่องมันก็สิแก่นเลยค่ะพี่น้อง เห็นบ่ อ้อๆๆ ให้ราคาก่อย แล้วเราก็ทำการใส่ผักลงไปนะคะ บักหุ่ง เอ้ย บักอันนี้อย่ามาเว้าห่วย อุ๊ย จั่งใดจั่ง โอ้ เฮ็ดกับข้าวอยู่มาเว้าการเมืองนำกับบางพอง โอ้ย ยายจะไม่กล้านี่ สิปรุงหม้อ จั่งว่าสิปรุงละ ลงใส่ของแซ่บของนัวเด้อค่ะพี่น้องเอ้ย ไง ข่อยชอบแกงใส่รสดีละแหละพวกอันนี้ มัน รสดีมันเสียน้ำ มันเฮ็ดให้กินน้ำหลายแหมยายเลิศ ก็ใส่ปลาแดก ใส่ผงชูรสแบบนี้ก็ อันนี้แล้ว รสดีก็หลายกว่าผงชูรสอีกเด้นั่น สิบอกให้ ผงชูรสในรสดีหลายกว่า แต่พ่อข่อยว่าข่อยหิวแต่น่ะ ใส่สิงไข่ หยอดบักขามอ่อนลงไปแต่โดนแล้วแหละ ซิมเบิ่งน้ำมันก่อน เข้มจาง จะได้ปรุง เปื่อยแล้วแหละ บักหุ่ง แกงอ่อมกะปูใส่บักหุ่งเด้อค่ะพี่น้อง โอ้ย แสบตายมันเอาแทกขนาดบ่ทันได้อันนี้เด้นี่ บ่ทันได้ใส่ผงชูรส หวานเข้ากัน อันนี้ก็สิ เรื่องของเขามาเป็นของเขา ข้าวคั่ว เอาถ้วยมาตักเอาเด้อพี่น้อง ยายกอลิกอว่า เป็นหยัง บ่มีไผได้กินอีหลีเด้พี่น้อง เขาว่ามันแก่นเนาะ มีแต่หมู่เฮานี่ว่า หมู่เฮาคนมึนเด้ ก็คือจั่งเขาว่า ถ้าเจอตาโดดกับตาทองเป็นจั่งใดล่ะ โอ้ บ่แม่นหลังขาดละวะ เขาว่าเก้า หลังขาดจั่งใด ทีมงานมีแต่คนหยาบๆ มีแต่ อีหยังล่ะ เขาเอิ้นว่า อยู่ยงคงกระพัน นี่ก็ผักชีลาวเด้อค่ะเด้อพี่น้อง ผักชีลาว จะละลายเป็นผักแซ่บคัก ปล่อยใส่ ผักชีลาวหน้านี่ก็สิมีหญ้านำแหน่ มันสิ แม่นบ่ โอ้ย ตาย เอ้ย อีหลีแล้วพี่น้องเอ้ย เอาถ้วยมาตักเอาเด้อ สิจ่งไว้ให้เวลา 5 นาทีจั่งยายจะไม่กล้าว่าแล้วนี่ จะแม่น อีหลีไม่ออก โอ้ย จะแม่นแซ่บ กินเบิ่งนี่จากกระโดดก็น่า เบิ่งสัตว์ อั่ว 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 น้ำมันกะปูกะบังพอง เอ้ย ป่ง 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 ยายกอลิกอเพิ่นกะขั่วอีกูสิตำป่นให้สามี พักแบบนี้ เดี๋ยวเวลา ไม่ต้องแบ่งให้อะ ดากตากก่อน มันสิจ่ม ได้กินแกงกะปู ข่อยมาเบิ่งคลิปทีหลัง ว่าไง อีแม่แกงกะปูบ่เอิ้น มันว่าใด มันมัก บ่ มันมักแกงกะปู ก็เอาได้ ที่นั่นนี่คือนั่นกินว่านี่จากปล่อยมาล่ะ แม่อยากกิน กินไม่เหงาก็อยากกินเบิดนี่จ้ะ ว่าแล้วเคยกิน ของเขามักอยู่ หมกแมงเง่า ต้มงู แล้วก็แกงกะปู จั่งซี้ อ่ะ มาเด้อตาดุยเอ้ย ลองช่วย เอ้า ตักไปเสีย ล้างบ่นี่ อิหยัง ไปล้างมาแน่ เนี่ย มาเด้อพี่น้อง กระโดดเข้ามาเป็นหัว นี่เลย กินแบบสะใจไปเลย ตักไปเฮียๆ เอาไปเนาะ เปิดตะโดยเนี่ย โอ้ยโดย เดี๋ยวยังได้ยินบ่ โดย แล้วยัง ก่อนเขานำเบิ่งโทรทัศน์นำก่อน แล้วสองก็เบิ่ง อันวันเสาร์อาทิตย์นะ อันหน่อยมันติดอ่ะนะ อิหยังเกาะสังทอง กูแน่ว่าแต่อันหน่อยเบิ่ง ก็เขาหูเบิด เบิ่งโทรทัศน์เป็น เบิ่งอิหยังเป็น อันหน่อย เบิ่งมวย เบิ่งอิหยังไอ้ อิหยังเกาะไม้ทองคำ มักคัก อันหน่อยมันมัก นอนลูกนอน มวยคิดยาอีกทีนึง ให้ล่ะ โดนมาเป็นป่าเลย บ่ได้กินบ่จะดูว่ะ ไผ กุ้งไง บ่ได้กินบ่มันคือเห็นบ่ นี่ คุณนี่กุ้ง สวัสดีค่ะพี่น้อง มาเด้อกินข้าว มาเด้อ มาเด้อ ไผถามหมู่ก็สั่นอีก ติ๊กตอก ติ๊กตอก โอ้ ซิมผักก่อนก็ได้ แล้วสิว่ากินตอนมื้อนี้จ้ะ ตากันอยู่ อันนี้หยัง บ่ฮู้ เป็นครึ่งทางหยัง ตะโดดครึ่งทางหยัง จั่งใด๋เฮ้ย ไปหากินหาอยาก ตาทองมันยัง หวานดีตัว ยอดอีหล่ำ หญ้าอีหล่ำมันไม่ถื่น มันอ่อน ๆ บางคนก็คิดว่าแต่ผักอีทอนเป็นหญ้าอีหล่ำบ่ หญ้าอีทอนก็นึกว่าแต่ผักอีหุ่ม บ่แม่น อีทอนก็คืออีทอน อีทอน อีหล่ำมันคืออีหล่ำ ทางอื่นเพิ่นก็เอิ้นอีทุ อีทุ่ง อีหยัง อีผักอีทอนนะ เออ ทางอุตรดิตถ์ ทางเอิ้นบ่คือกัน อีหล่ำอีถื่น คนอีกรุง กินก่อนหนีจากยากมาก เนาะ เจ้านั่นแขวดี กินไว้อิ่มก่อนหมู่เลย ของแขวดี กินยาไปแล้ว มันกินยาแล้วก็กินเด้อ น้ำหมอก็มี เต็มเลย ยากมาก แบบโทรมาแล้ว บ่ใช่นี่ นี่ว่าเดียว ผักหลายๆ กระสนะ ว่า ทาไปเลย ตักไปให้มันหอม มันจะได้แซ่บ แซ่บแซ่บ แล้วกินแล้วสิพาไปคุบเขียดคุบอีหลีว่ะ เอื้อนั่นน่ะพี่น้อง จะหลุยกับเจ้าของสิมาบอกกันเด้ เอาคิดก่อน พออยู่ เออ เอามือมา มันสลัดสลัดมาก มาถ่ายไปกับบ่มาเลย คนขาวมันก็เลยว่า ขึ้นกับไม่ลง ก็แซงอ่ะ มันเขียดมันก็กินนะ มันกินเอง กินอยู่ ฮะ ให้เจ้ากิน เจ้าก่อน ให้เจ้าเต้นเก่งๆ กินร้อนช้อนกลาง เอาช้อนกลางมาด้วย ลูกเป็นหมา เอาช้อนกลางใส่หม้อใส่ปาก มาแล้ว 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 มาให้ฮอด มาแล้ว มาอย่างเร่งด่วนเลย ขี่เครื่องบินมาเลย พามา พามา แซ่บ แซ่บๆ แม่ตาโดย เอามา ฮับ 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 ถ้วยข้าว ฮับถ้วยข้าว ยายเลิศ ฮับถ้วยข้าว มา มันว่างไว้เลย ยายเลิศยังนั่ง ใจลอยคอยแพน ใจลอยคอยแพน ตาทองอื่น โทร 38 เทื่อก็บ่มา สงสัยยายเลิศบ่เก้าให้ลาวได้นี่ ลาวเครียด เออ เพราะโทรไปเอิ้นแหม ตาโดย เพิ่นโทรไปเอิ้นผัวเพิ่นมาตัวเจ้า บ่ บ่กิน กินโลดเขาอะ บ่ แสดงว่าบ่เก้า บ่หอยคันให้ บ่เก้าแต่คืน บ่เก้าแต่คืนเขามาเลย คือคักเนาะ ถึงบ่ บ่ถึงที่อันนี้ เอ้า ถึงบอกกระสันน่ะ เอ้า นี่จะได้เป็น ไอ้หนูคือแท้ นั่นแหละ สิเข้าสิหยังก็บ่เปลี่ยน มึงเอาไปจกไปหยังไว้มึง กะลาวมาบอกมาข้างมื้อเช้า เพิ่นว่า เออ เขาบอกว่าให้เก้าให้แน่มื้อคืน เพิ่นว่าบ่เก้าบ่แก้วดอกเพิ่นว่า โอ้ย แม่นแหละ แล้วทีนี้เขาก็เลยเครียด โอ้ย คนหยังจะขี้ขลาดตายเลย กะลาเก้า อันนี้เขาว่าติดถัง คือห้อยน้ำถัง จ้ะ อันเดอร์ตาพ่น นี่พ่อใหญ่ซอยอีก ฟังก็ฟังเขา ฟังก็อดเอา โอ้เรา ฟัง แม่นบ่ แล้วก็ทำสิบ่มือตาดี มา ฟังก็อด ข้อยก็เห็นเจ้าขี่รถแปดหอบ หาเสียงอันใดคือเลยก็อยู่ มาไง โอ้ เล่นมาแล้ว แม่นอยู่ อู้ แล้วเบะ แล้วเป็นหยังไง เจ๊ทองเป็น ตาทองเบะมาเลย เมียบ่เก้า เมียบ่เก้าให้ เป็นแต่ไหนตาทอง โอ้ ลอย มา เก้า เออ พี่น้องมันคือเขามา เป็นหยัง เป็นแต่ไหน เจ๊ทอง เนี่ย สีกระโปรง อยากหยังเลยจ้ะ โอ้ย อย่าเพิ่งกิน อยากหยัง อยากกินหยังตาทอง เจ้าบ่เก้าสิ ข้อยบอกจะได้จะเลย อย่ากัดต่อหน้าที่ ที่นี่ก็อ่อนเลย เดี๋ยวสิป้อนไอ้เฮบูบอย บ่กินอีหลีดิ สู้ตาโดยบ่ได้เด้อ ตาโดยแล้วถูจน ตาโดยสิไปกลม เตี้ยงเติ้งอะ แล้วเกือกเบิด ก็สิสู้ตาโดยไปเลย ตาโดยสิไปกลมดีๆ ที่จังเลย แล้วสิมีแหงบ่ บ่มีแหงบ่เป็นหยังดอก คันเมื่อย แต่อันนี้ก็ได้ เรื่อยๆ จักแผว เออ อ๋อ ถ่ายสิ ถ่ายสอง ถ่ายสองตัว คือเกลือแร่นั่นนี่พาเบอร์ ไปซื้อมาให้อีจีสามห่อ อีจีกินครึ่งหนึ่ง เดี๋ยวมาแบ่งให้ตาทอง เอ๊ะ ก็บ่ทันได้ส่งก็มี นอกจาก เป็นยังไงทอง ตาโดยแซ่บบ่ อร่อยอยู่ อร่อยอยู่ มื้อคืนว่าจะไปถ่ายตาโดยไอ้ป่นอีกุ้งใส่บักเขือ เห็นบ่ ผักเราก็เก็บมาให้ครับ แกว่าแน่ แซ่บแซ่บ แกงกะปูตาทอง อ่อมกะปู อุ้ย ค่าใช้จ่ายแสนกว่า ไม่หยังล่ะ ตาโพดแสนสาหัส ช่วงเจ้า เจ้าอย่าไปเว้าไกลๆเขาเด้อ เขาสิอันนี้เอาได๋ เขาสิงอมือใส่ได๋ หนึ่งส่วนกลาง โอ้โห หนึ่งสามนะ เออ หนึ่งส่วนกลาง ซึ่งนั่นแหละ เพราะว่าเขาจะสมทบ เอาให้ 80 เอาให้ 80 เอาคน 50 ขึ้นไปบ่ สิไปอ้อมมือนี่ติ เว้าเรื่องข้อยก็ลืม เอาคน 50 ขึ้นไป เออ แล้ว 30 ขึ้นไปถึง ลืมมันนั่นแหม บ่เอาเลย มาอ้อม อ้อมปีละ 1,200 อยู่ใน ธ.ก.ส. แม่นบ่ มาว่าอ้อม 100 ค่อย 80 ปีหนึ่งมั้ง เดือนหนึ่ง มื้อนี้วางโครงการว่าไปหุบอีหลีดอยู่ ไปเราเถียงหลายคัก ว่ามันอัน แต่ว่าจักสิแม่นบ่ ตาทองเราอ่อนแอแล อ่อนแอแล ไปได้บ่ เออ เดี๋ยวให้เราอันนี้ก่อน กินแนวมีแฮงก่อนแหม อันใดอันใดก็ไปจัดให้เราแหน่เด้อ จัดหนักติ จังไหน มื้อคืน กลัวนอนซื่อ คือจังบัดเดินขึ้น คือจังมานอนทางผี นะ นอนทางหลัง นั่น บ่ จับปีนที่นี่ บ่เขา ติ เขาอีก กลัวก็นอนเหมือนกัน คือจะพอลุกหนี เขาไปนอนท่า เขาลุกหนีจ้ะ มันไก่ร้านดิ บ่ ร้านมันนอนอยู่จ้ะ ไก่ร้าน โอ้ย มันอย่าร้านถือพัดลมบ่ แล้วไปติดพัดลม มันว่าจะได้ วี่ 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 แห้งๆ วี่ แห้งๆ มันนะ ก็แซ่บได้ล่ะ ปูนี่กิน ก็กลัวอย่าเราบ่กินตัวนี้ อุ้ย ไข่ดาวก็มี เสริมพลัง ไข่ดาวขนมปัง เมื่อวานเก็บมาจะมีร้านเกี๊ยวทั้งหมด ถ้าเขาเกี๊ยวหลายบ่ บ่ฮู้คือกันเด้อ เกี๊ยวหลายก็บ่อันนี้เด้อนี่ค่ะ บ่ดีนะ ของมันบ่อันนี้เด้อนี่ บ่ม่วนนำท้องเลยนี่ เรากินตัวนี้หลายเหรอ ขึ้นมาก็ตัวหลายบ่ จะถามหลาน บอกมันหมดแล้วนะเพิ่นน่ะ หมดแล้ว เขาจะโดนหลาย บ่ม่วนนำท้อง พี่ดาว เหลืออยู่ครึ่งหม้อ ทิ้งไข่ ตักไปสามหม้อ สี่หม้อ ให้ผู้เฒ่านำ มาหน่อยกินข้าวกับหยัง กินข้าวกับปลาหมึก คุณบอกกิน โอ้ เนี่ยมันบ่มีน้ำมันกินได้เลยนะ มันก็ลวกๆ มันเผ็ด ฮะ โอ้โหหวาน มันสิตากแดด มันไปกินได้จังได๋ ยังบ่ทันได้กินข้าว เราไม่กินข้าวก่อน มันม่วนท้อง ไปเอาเกลือแร่มานั่นอยู่นำนั่น ไปยังไปเมียนไปยังอีนี่ ขั้นละเด้อ ไม่ยังนะ ขั้นละเด้อ เออ ขั้นไปมอมอแล้วแหละ เรื่องที่เขา มา เออ เส้นแซ่บ เส้นแซ่บ ตะโดย เก้า น้ำตุ่มน้ำขาเต็ม กินข้าวก่อน คนกินหนักมัน นอนหลับบ่เป็นหยังหรอก นอนหลับมันจะเป็นหยังมันก็นี่เนาะ นอนหลับมันก็หลับเลยสิเนาะ ใครมันอยู่ตรงไหนอยู่แต่ ลูกกลาง ไปรถ ก็รอเครื่องซักผ้าแหละ เพราะว่า 50 ถึง 60 เพราะว่า 100 เขาก็เติมใหม่ 100 เป็นเดือนละ 200 โอ้ เขียดกะแซ่บ คือบ่อื้ออีกแน่ ไหน นี่ แกงกะปูนี่ มันบ่เต้นนะ บ่อื้อ แต่ให้เต้นก็อื้อดีนะ อุ้ย เต้นออกจากถ้วยกับบางพองเว้ย เอาใส่ปากกับขีดออกจากปากก็มี เออ กันน่ะ ใส่จอกมันแล้ว เสือ โอ้ย อิ่มแล้ว เด้อค่ะพี่น้อง แซ่บ ๆ ว่าสิกินยากจังวะ ใส่ปลาทับทิมเข้าไป กินแล้วก็มาเกาขี้กากใส่ แซ่บว่ะ บ่แม่นขี้กากเด้อ เอาเป็นไง แล้วนั่งลูบจังซี่แหละ แล้วก็นี่ตะโดดมื้อเช้า เกาแควก แควก แควกอยู่ แม่สิไปหากินหาอยากแล้ว อายุจีเอ้ย อายุจีเอ้ย โอ้ ปับ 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 โอ้ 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 ไม่ใช่นะ ไม่ใช่นะ โอ้ย มาแล้ว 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 เออ อ่ะ เออ สองสาม เออ มาแล้ว โอ้ บ่ต้องยกก็ได้เด้อขา ต้องละจักบาท แม่เขียวใหญ่นะ ต้องละ 10 น้ำยายแดง ไปหากินหาอยากก่อนเด้อค่ะพี่น้อง เดี๋ยวมันบ่กันยำหากินเลย